HR 4686គេបានអនុម័តអាចជំហានដំបូងហើយហើយគេមកចូលអេបអេបអារបៀបស៊ីពេលគេប៉ុន្តែគ្មានអំណាចអីសំរាំងស៊ីណាទៅបញ្ជាឲ្យគេសំណូមពរឬសំណូមពរឲ្យគេបង្កើតច្បាប់នោះទេច្បាប់នោះគេចាំបាច់គេត្រូវបង្កើតទេទៅសឹងអាគ្រប់ប្រទេសឲ្យមានរបបណានាអីមានកុំមុនីសអីច្រើនដាក់ទៅលើប្រទេសកុំមុនីសហ្នឹងគេថាកុំមុនីសហ្នឹងអីគេมันគោរពសិទ្ធិមនុស្សมันអីអញ្ចឹងណាប៉ុន្តែអាច្បាប់នេះបងប្អូនវាមិនងាយទេរាំងស៊ីបោកទេមើលចប់មកអាណត្តិលោកត្រាំតាត្រាំអីមានបានធ្វើណាឥឡូវទៅមកសម្រាប់ជំហានដំបូងនៅពីដំណាក់កាលទៀតនៅពីដំណាក់កាលទៀតហើយអាពីដំណាក់កាលនោះវាមិនដឹងធ្វើចេញមិនចេញផងបងប្អូនហើយវាគ្មានជាអត្តពលអីប្រមាណទៅស្រុកខ្មែរយើងទេវាគ្មានទេហើយគេអបអសាទរអូកូនចៅរាំងស៊ីឯរាំងស៊ីគេអបអសាទរវាធ្វើនយោបាយភ្លើងហើយទៅអបអសាទរអូគេធ្វើច្បាប់អាមេរិកធ្វើច្បាប់ដាក់តនកម្មឬក៏ដាក់តនកម្មទៅស្រុកខ្មែរអបអសាទរអាត្រង់ណាដែលរាំងស៊ីឯងថាស្រឡាញ់ខ្មែរនោះចុះឥឡូវបើអាមេរិកគេធ្វើច្បាប់នឹងបានធ្វើអីហើយនៅឲ្យឈាមបានចាំទៅអបអសាទរអានេះគេចង់ស៊ីពេលអារបៀបនយោបាយស៊ីពេលរាំងស៊ីដើរស៊ីពេលគេទៅពេលនោះបងប្អូនអារនយោបាយស៊ីពេលហ្នឹងមិនចឹងគេធ្វើគេហ្នឹងមានអធិពលមកប្រាកៀងឲ្យតាមពិនរាំងស៊ីមកហ្នឹងទន្ទឹមនឹងគេធ្វើអាច្បាប់នឹងបានគេថាមកពីគេអូអានេះធ្វើនយោបាយអន់សម្បើមណាស់វាគ្មានទេលទ្ធផលចុងក្រោយអំបិលប្រជាជនខ្មែរមិនចោតប្រកាន់ថារាំងស៊ីបើរាំងស៊ីអីអបអសាទរគេដាក់តនកម្មខ្មែរសោះទៅអបអសាទរអាច្បាប់ហ្នឹងគេធ្វើដាក់តនកម្មទៅស្រុកខ្មែរនោះទូបីដាក់ថ្នាក់កពូលមែនក៏វាប៉ះពាល់ដល់ប្រជាជនដែររឿងអីមិនប៉ះពាល់អាគេធ្វើច្បាប់នោះគេធ្វើទៅឲ្យយើងនៅឈាមមិនចាំទៅអបអសាទរបានអញ្ចឹងបានថាឲ្យធ្វើនយោបាយអន់មករៀលហ្មងហើយប្រជាជនខ្មែរគាត់យល់យ៉ាងម៉េចគាត់យល់តើអានេះរាំងស៊ីបានមកញុះញង់បរទេសឲ្យដាក់តនកម្មខ្មែរប្រជាជនខ្មែរគាត់មិនគិតអញ្ចឹងចឹងបានតើអូឲ្យអបអសាទរដោយម៉ៃពូអាផៃអននេះវាអាខ្លួនឯងបែកបាក់ខ្ទេចខ្ទីអស់ហើយហើយគេធ្វើរកគេសម្បើមខ្លាំងណាស់ឥឡូវហ្នឹងដល់យឹមស៊ីណនហើយហ្នឹងអាលើកយឹមស៊ីណនមកនិយាយបន្តិចយឹមស៊ីណនហ្នឹងជាកម្លាំងឈ្នោលបិណ្ឌសំរាំងស៊ីមកឥឡូវយឹមស៊ីណនគុតបាយហើយហើយខ្ញុំថាលោកប្អូនយឹមស៊ីណនប្រហែលជាប្អូនខ្ញុំហើយថាអាយុ40ប្អូនហើយប្អូនខ្ញុំរៀងឆ្ងាយទៀតនោះហៅលោកប្អូនចុះលោកប្អូនយឹមស៊ីណនលោកប្អូនកំពុងដើរលើផ្លូវត្រូវខ្ញុំគិតអញ្ចឹងនយោបាយបើលោកប្អូនយឹមស៊ីណនឯងដើរតាមរាំងស៊ីអត់ប្រែប្រួលអត់ផ្លាស់ប្ដូរទេបើលោកប្អូនយឹមស៊ីណនឯងចង់ធ្វើនយោបាយចប់បើថាដើរតាមសមរាំងស៊ីបើដើរចេញពីសមរាំងស៊ីលោកប្អូនយឹមស៊ីណនឯងអាចមានសង្ឃឹមច្រើនបើចង់ធ្វើនយោបាយនយោបាយគេធ្វើនៅក្នុងស្រុកនយោបាយលោកនយោបាយរាំងស៊ីនយោបាយលោកយឹមស៊ីណនឯងមកធ្វើនៅមិនធ្វើដើម្បីស្រុកខ្មែរធ្វើនយោបាយជាមួយខ្មែរហើយបើសិនជាមិនធ្វើនៅក្នុងស្រុកកុំសង្ឃឹមដោយរាំងស៊ីនៅថ្ងៃអស់ស្រងគាត់ទេនេះប៉ុន្តែសម្ដីនោះសម្ដីបោកប្រាស់ទេឲ្យអ្នកគ្រប់គ្រងនឹងនៅជឿផ្ដាល់លុយក្រន់ជាការបោកប្រាស់យកលុយទេប៉ុន្តែរឿងនយោបាយរាំងស៊ីគឺដល់អវសានទេបងប្អូនអស់ស្រងគាត់ហើយវាមិនផែទេសក្តីប្រំព្រៀងច្បាប់គេធ្វើឲ្យផុតទៅបាទខ្ញុំគ្រប់គ្រងលោកប៉ាធានហើយខុសស្នាបោះឃោសនាបោះឆ្នោតឲ្យគាត់2030
เย้โลกวัฒนาพอปีปอนสามใบโลกเทียนกระเต่าดอลังได้บ่ายุเจ็ดปีไอ้เมื่อเจ็ดปีไอ้สามใบเวลามาเพย์ประมาณชั่นน้ำมาเพย์ปมบุญเนี่ยโอ้เพย์บุญชั่นน้ำเจ็ดปีไอ้เวลาแบบมาเราเยอะแบบได้แรงซีนานอยุดอมาเราอีกด้วยฮัลโหลวัฒนาพกใบบะคะแนนเจงมาดอมวยนอมดอมวยให้ยืมสินนอนนี่เจียมมันนึกสำคัญมั้งเนาโกเรงทบกนั่งเต้าใบบะคะแนนบะใบคะแนนออลิงเอาอย่าจะไอ้เก๊ะเอาอย่าไอ้ยามวยโดนจวนเปลี่ยนลูกเราขมิ้นเปลี่ยนลูกอาจจะไอ้แก่นั่งชมวยไอ้ยาลูกโต้ลูกวัฒนาพ่อไอ้ยัยมวยขมิ้นกัดเสาะดึงเงินไอ้ยานั่งอันนั่งโดยอ้อสปูลเพียบปัสปูเวกี่ยวปิจูนโตมันดองไอ้แต่ยับปิจูนไปเธอยมเธอไอ้สังห้าบ้าสังห้าเอาบ่มใบบ่มบักกรมนั่งจะปีไอ้เลิกอาสังหาเอาจะเธอเมกรมไอ้มวยดอกยืมสินนอนเจ๊บันทามเพลอคลาเธอนโยบายให้ยืมสินนอนนี่เจ๊มันนึกสลัดมันนึกเจ๊ดังมันนึกสมอตรองดอกเปลี่ยนแรงซีต่อเธอบ่มใบบ่มบักจังเต้าเมียนไอ้แปรชาคะแนนเรายืมสินนอนดอกครูน้อยไอ้คำท้าลูกโอนยืมสินนอนลูกโอนกับปวงดาเลยเปล่าเต้าย่อมกึดจังบาลุกโอนเอาตามเรียงซีเตียนบัลล์ย่อมทำบัลบัลล์แล้วลุกโอนไอตัวสกขมายบานเต้ยบาสันลุกโอนมันตัวเทือนโยบายตัวรอซีมกบไอตามสมาชิโบตัวตามกำลังจุดในวิเชียได้ยังบานปีกรวยนั่งตัวรอซีตัวลุกโอนไอเมียนทนเทียนเมียนเศรษฐกิจไอคลาตัวรอซีตามกำลังกายกำลังเยี่ยเชียงบันเยี่ยเต้ยบ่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 ลูกโอนยมสินนอนจ้องแต่เพื่อนโยบายที่เต้าบังการปะไอ้มวยเซิงเต้าหรือก็โตโจลจะมวยปะนาเต้ามันโจลจะมวยปะพิจิจวนโตโจลปะเซิงดอกไฟปะกระโกหรือก็เต้าบังการปะมวยครูนไอ้เต้าไอ้บ่สันเจดาจะมวยซ้อมแรงซีมันดอกครูนเจงไปซ้อมแรงซีเรลูกโอนไอ้บัลล์ที่ทำบัลล์บัลล์มองส่งประดามพญาตะวันล่องสารอดคอมพลีทซองลุยกฤษณาลิมปรามรอยดลาพองเม่นอย่าเปะลุยบองกฤษณาลิมเม่นล่องเมื่อไอ้ลวกบันตะสายไอ้นั่งโยนลุยตะซองบองกฤษณาลิมปรามรอยดลาอุ่นเรียงซีโจประเทวิงไทยวิจิกาขังมุกนี่คืออเมริกาอ้อยกับปาลมุดตึกขยมมันใหญ่เลยเนี่ยบุกไปเรียงซีเนี่ยตุบใบอเมริกาใส่เรียงซีตัดดอลสกขมายก็อดกุยกับไอสกได้เฮียพนอลยมเฮียพนอลยังมองมันดูกำสะกำเจียกระเจียซอมันดูยี่ยี่ใส่ใส่นะเรียงซีมันดูใส่นะเปย์เด้นะต้นละมือไล่จังไงจองตัวดักน้องสกขมายเต่ามันรู้แจ่ปูไอ้กันนะแผลเต้เมื่อได้ยมใหญ่เมื่อเรียงซีบามริษัยเรียงซีเต่าดักสกขมายกองกุยกับไอ้ตัวสกเนี่ยชื่อสามะมันคือโดยเรียงซีนี่เนาะจังบานทามเปียวเนียวดอเรียดทาบ้านนั่งไว้ได้อ่านครูอ้อยลูกโอนยมสินนอนในสังคมท่าลูกโอนยมสินนอนหนึ่งบ้านตัวยุทธทัวหนึ่งบ้านตัวการเลือกเล่นยมสังคมจังมาร้อยเพื่อร้อยลูกโอนยมสินนอนหนึ่งบ้านตัวการเลือกเล่นปีรัฐบาลขมายปีกระทรวงยุทธทัวขมายรู้ไอ้ลูกโอนยมสินนอนหนึ่งกรมปะปุมาจำนวนนั่งกรอนจันเบาแรงซีมาเลยเยอะเป๊ะไอ้ผมบุญวิจการนั่นก็โดยเขมรไอ้เปียปอนจะมวยยืมสินนอนด้วยโดยยืมสินนอนเป็นเชิงกอมตรอยหน้าโดยเขมรด้วยตั้งปีจมนอนเพลิงเตียนมาใบบะคะแนนอ้อยืมสินนอนดอกล้วนเชิงยูนสันทึกไอ้น่ะไอ้ผมบุญวิจการนั่นยืมสินปุ่มกรมยืมสินนอนนั่นโดยเขมรเชิงมุกกาเปียโดยจมพอนนะไอ้ทว่าไม่อย่างนั่งเมย์กิตเต้าไว้ขนาดมันเชิงท่าประชัง
บันเราย่อมสินอนเจงประชังจมห้อยเนี่ยให้ย่อมสินอนเพื่อนี่ย่อมกึศทากับปวงดาหรือเพลาเต้าย่อมสินอนกึศเต้ามนุษย์ฉลาดย่อมสินอนคือจีมนุษย์ฉลาดย่อมกึศจังสวัสดีแปนบาสุสได้บองไอ้บองใจสุสได้หลอกใจยืมสินนอนกีเลิกเลียนเอาหอยตาจังเลิกเลียนเอาแฮะอ๋อลอยจังยืมสินนอนเมียนออกกะโจดสกขมาจองทะเบินโยบายกับเฟอร์ตาวรอซีก็รอเต้ายังเมียนจำได้จำเนียงได้ยังบ้านเรียนสูตรยามันจะติดชนะน่ายืมสินนอนบ้านยี่ธายืมสินนอนเต้ากรีนหลักดับชนะไหมนั่งจังไอจำได้จำเนียงได้ยังบ้านมานี่ยังตกอสร้างจุยก่อสร้างประเทศยังบ่ายยังมันตกเทวการิชการหรือก่อโจตกปะนามันเพื่อนโยบายยังตกโรซีตามกำลังเยอะเชียมสบายจีโยบันยังเต้ายังเมียนลอยเมียนกะคลายยังตกโรซีเต้าอันนั้นก็โดยจุยก็โดยจุยประเทศก็จุยประชาชนขมายังโรซีเต้าดำเนินการในเศรษฐกิจนั่งเวลวนโลกนองสกมายังไงมันจังมันดลกิริสันมโนรมรังสีมันแมนใสรังสีมันแมนใสเวญีอ๋อแมนใสเวญีได้เอ๊ะเกิดบักตุกไอ้นาเกนี่บอมโอนเมินในมวยยมสินนอนเมียนกรรมเมียนกระสังนุขนงสโลกอ๋อยมสินนอนเมียนไอ้มากับเพลย์ไฮเสียยิ่งจังอ๋อจังเต่าเทินโยบายไอ้บ่ายเทินโยบายเจยมสินนอนเอ้ยตัวสีตามกำลังเต้าบอมโอนเมินนี่บอมโอนเมินแรงสีเปะมาเนี่ยมาเนี่ยมาอ่อนมพอดมอบองโอนให้เมื่อหลังขมเอากระเข็ดจอใบเนี่ยนโยบายกับปูเนี่ยนโยบายทุ่มดอกไม้ตะจูบนั้นนี่เราเบอร์สตองเบอร์สตองดาบันเกนเนี่ยอันนี้สตองดามองเนี่ยมาเยหัวไอ้มานั่งอันเก่าแผลมั้ยมานั่งอันนี้มาสตองดาเนี่ยเมื่อตาเนี่ยไอ้ขย่มมันเจ้าไว้ตำไรแรงซีเจียวเนี่ยนโยบายกับปีมอบอกโอนอัดเมอเกเมอไอ้เนี่ยมันเนี่ยเยหัวเยหัวเปะเท่าขึ้นมาไอ้มาบันเยหัวน่ารังโดยอันเก่าแผลมอ่ะเนี่ยมาตาเนี่ยไอ้ให้เมอมาแรงซีเมอมาแรงซีบอกโอนเนี่ยอันนี้มาทุนอ่อนในมากระกริกมันเนี่ยลังปลาไอ้ก็หอมปะมองเนี่ยบอกโอนไอ้เมื่อกับวัดกอไอ้นาเอาทำไมเมื่อมาจ่อไม่ขนาดเนี้ยนโยบายเมนลุยกับลูกกับเพลย์ลุยล้วนเนี่ยกาลุยไอ้ติงมาหันอ่อนติดแปะติดจูบเกมบ้านเนี่ยไอ้เจ้าบ้านไปเธอถ่ายระเบียบเท่าเตี้ยจังอ่ะไปเธอไม่เอาเกวไว้ตำไรทำไมเท่าบ่อนี่ได้เธอเท่ากบอะไรเมื่อมาเนี่ยมาอุ่นหัวขยมติงเอาอินตาบาสุสได้โลกสุสได้โลกโดยกิมโลกกิมมะ
อาโตประจุมาเนาว่าดึงไฮมนานุเปะไปเปะไปเจิงได้เกก็ติงเอาตัวให้เอามือเนี่ยเราตัวจูบเกเนี่ยตัวจูบเสวากรรมไอ้มวยนองนองน้าเนี่ยเนี่ยเนี่ยเมียนบานตัวจูบเมียนบานตัวจูบโจไบดันไอเต้นี่ขนาดเสวากรรมไอ้สวีไอ้นองกรอมกรอมนังเต้ตัวเธอเล็บรัวเล็บรัวดำใบบอกประเกเต้มาเยฮู้มาเยฮู้เต่ามาเยฮู้ละอมาตายอ๋อเมื่อมาเรียงซีเมื่อมาเรียงซีมาเนี่ยลังขมเอากระกริกอักไซอักไซจูเลอร์เนี่ยว่าปนเนี่ยเนี่ยเลอร์เนี่ยเนี่ยมาเนี่ยกระโฮมลังกระโฮมเมื่อเนี่ยนโยบายแบบปันนาเนี่ยระเบียบซีเป็นไล่เฉลี่ยเปียอตัวเปียสะกำรองกายนะปันขนาดมาละอ๋อมวยอมมาเปียบาทไอ้กาซานานุเปียไปเจิงได้มาเธออันนี้มาเธอมาสำได้เธอโอเคกับสัตว์มองมาให้ลุยไม่โยต้บัดโยต้บัดลุยในกาบัดผมบุญผมบุญไปจากาบัดลุยสันทีวีบัดให้มาเปะมามาจูบเกไอ้เธอตาเนาะเอาจูบบ้างอามนึกเท่าเท่าเกก็ไม่ขนาดเนี่ยนโยบายปะปนนะในหัวมาละอ้อเปียนติดตะจูบเกมมาเนี่ยเปียมาทุนอ่อนจ้ะบาสุสได้บังกิมเวียขมันเวียขมิ้นตัวบานจูบอันนาเต้เวียบานจูบอากระเป๊กกระปอกกระเป๊กกระปอกน้องขอมน้องเต้บอกโอนมาโดยโลกประเทศเปียนังขยมโยกมกตรอบกูดำใบกับอ้อยทมคลันลีโอขยมอาจารย์มาท้าเปี้ยมาเย่มาเย่มาท้าเนี่ยกับเป๊กกับป๊อกโดยยืงโดยอย่าบ้องวัดนะพอกโดยอย่าว่าเงาล่านักยืงเจ๊เปี้ยโดยยืงกับเป๊กกับป๊อกเอ็มไอเต้ปั่นหนึ่งนี่เวียเห็นกับลิฟได้นะเปี้ยสะอาดทมกับวัดก็กับร้องกายนายตัวจุบโจ้ตัวจูบเกถ้ามันบานจูบโจใบนั่นเป็นบานจูบได้กับเป็กปอกน้องขอไม่ได้กับจูบใบอันนั้นขัดเสวากรรมไอ้น้องขอมันเต้ตัวจูบเกหอมมาเปียอ้อยละอ้อที่มั่งมาเห็นกระลิบติโตมาอันเก่าแผลไม่ยังเล่าอันในดีไฟไอ้เต้าอันนี้ขมิ้นมั้งมาเปียมาเธอดูจมกุดไอ้อาสานานุเปียไปเชียงได้ไอ้สมได้ยานี่เธอเจี๊ยบทดอ่ะนี่เธอไอ้ก็ซ้อมนะนี่ไอ้เราเปย์เธอเปะไปเชียงได้เยอะกิติงไปเชียงทำไมเอาอย่างเราอ่ะไอ้ขยมบานเยอะย้อยเยอะย้อยเยอะเตียนเยอะย้อยเยอะเตียนทารังสีเอาตากดบานเรย์ลอยปีน้ำร้องปีร้องคือบานตกดาวเลยน้ำอ่ะแล้วเนาะปงเราอ่ะลูเซน่าจิตตุกดาวเลยสมบทเงยไอ้ผังเธอกาตะวันล่องไอ้อันล่องอารัตนาอันเรือเมฆและกันนาโนะปิลิปินทาปุ๋ยนึกสกายเรียงซีเอาอย่าบันทาร์นึกเอาบันทาร์สกายไอ้สกายเมฆล่องอันทาตามเนียงและกันนาไอ้ก็มาขังอันเนี่ยจำเลยบอกฮัลโหลเน่เน่ตกบักตุกดาวเล่นเทิมดังกันเนี่ยเนี่ยนี่สมดายได้แรงซีอนาเจ็บบักตุกต้องกุยยสมดายบอกโอนสมดายจีบทอดไอ้ตุกนั่งเมียนขมายังเราลูเซนานั่งกอดจีเนะจับปะเกียจับไถไอ้ลุ่ยจังอ่ะไอ้รังสีเกตุนเลงเต้าไอ้มาจ่าตุกนั่งเกตดักรังสีดาเต้าสมมติกับไอ้เกตจับปะเกียจับก็ปนเบิ่มเต้าช่างไงได้เต้าจิตนั่งเนี่ยไอ้อะไรกุยนั่งอ่ะเกเงี้ยมาท่าเกเงี้ยมาท่าไอ้ปะเกียบ้านดักนอมเกเนื้อเรียบจอมเนะจับมองจับไถจับปะเกียจับก็นั่งเอาเมียนเนี่ยอ๋อเมียนไอโกมอ๋อเมียนไอโนเลตุกเลกับป้าไอไอมันดังเกอต์มาไอบ้านดังนอนตัวไอผงตัวติงกับป้าตัวติงกับโนดดักกับโนดจับไถ่ดังอ๋อเนี่ยมวยเนี่ยมวยไอ้จ้ะเดี๋ยวมันไพ่
ถ้าน่ะลุยลุกเนรกาโยตะช่วยปลกรนองไทยช่วยบ้านพ่อไอ้หมอติ่งตุกเอาม่เนี่ยมวยเนี่ยมวยลุยมาบอกเวมันเพ่จังมันตาบองโอนเอ้ยจอบไปจอบมองดาจิ้งมาดองมวยดองปีมดองมวยดองปีจิ้งดาละอ้อแรงซีตีมจอบเนาแต่แรงซีไอ้นังปะปุ๊บหายดอบเนี่ยขยมเห็นเตียยังพนอลพนอลเลยมองนายเห็นพนอลจังมันจอบแรงซีไอ้เก่าเนาแต่มันเนี่ยไอ้ยันเนี่ยกระเป๊กปอกจุ่มเป็นครุ่นนังปะหายเจ็ดดอบเนี่ยเมื่อเราลองอ่ะซีรัตนาท่าสมุดไอ้นังกระเป๊กปอกนั่งไอ้นูจังดาอภัยอาปู่อภัยกาลไหนดังครูนอันกันน่ะแผบเต้ไอ้จะมือเต้าวิสนาซอมเรียงซีบักบานดักนอมประเทศขมานะอันจองพนอลได้ก็พนอลเลยหมอไอ้พนอลวะมันจังตาจุไปตากระสังจุไปลึมสวันลึมสวันไอ้ไอ้เคยละกันนะเจเจไอ้สมบ่าวมาลองถ้าถ้าเรียงซีโยบันตะซาโยเอาสกายให้ไงมุ่นไอ้เคยไอ้ตั้งเนี่ยตะตัวบันตะซานั่งยังไงสกายลองเหมือนไอ้เนี่ยท้ากับเคยไอ้เนี่ยละกันนะไปท้าจะจะรับเนี่ยลูกเทียนเตอร์อังเบรจังเตอร์ลูกเทียนเอาบันตะซาบัวนั่งดับใบทัวจิตสกายยิ้มเตี้ยดับใบเชื่อกับไอ้เลือดไอ้เลือดลองเมียนไอ้เนี่ยท่าไอ้ตีมาท่าไอ้ไอ้ท่าตามเลกนาเลยเมียนเลกนาไปท่าจังเรียงซีมอเมริกเนี่ยอ้อยบันตะซาสกายจังเมียนไอ้สกายไอ้เคยใหญ่บันบันซาได้อันลองอาเซรอดนะฮะไอ้สกายเมียนเลกนาไปท่าจังท่าเรียงซีต่อเมริกนั่งเต้าอ้อยบันตะซาสกายดำใบโยมกาเปียบเตี้ยนั่งไอ้สกายเมียนลองรอดนะเรียมสำรับประมาณเกบางกรุ๊ปคเนียแม่ได้ลงเทียนเย่ยังจกใช่ยังจกใช่จกใช่ให้ยังขาดตุ้นจกใจยังเรียงแหละกระดาษกระดาษจกใจยังลูกประเทียนจอมแหละนาแล้วเลยลูกประเทียนจะเอาคางนาเปิดประกอบไอ้ดอกเปียจะไอ้เลยเลยมั้งเอาบอกโอ๊ตเอาบอกกันยันบอกกันย่อละบองลิมสุวรรณลิมสุวรรณและกันน้าไปนกคางน้าเปิดประกอบเนี่ยสำดักหุ่นแสงก็เวเจเรียงสีก็เวเจกำสขาก็เวเจติดนู้จมูกอลิพีเนาะตังไปขยมลืมมอดเลยอัดได้และกันน้าไปเจอลิพีเนี่ยไอ้สองใส่และกันน้าน้องมวยอลิพีเอาไว้และกันน้าน้องมวยบองโอนอลิพีก็โลยได้ต่อตอนนู้นมาแล้วนะบาพนอลขยมดักปรามรอยลาได้อ๋อไปเฮนไอ้เว้ยเบิ่มเฮนได้เมียนตาเรียงสีบ้านดังนอมประเทขยมสกจัดเธอไอ้สกได้เอาขยมเธอไอ้ก็สกจัดเพื่อได้ต่อพนอลดักประมาณพนอลบ่เรียงสีบ้านดังนอมประเทมาจ้าตู้กีทอดบังฮอกระคอมโทรลแรงสีรถเจงมวยบาสันเนี่ยคอมโทรลแรงสีประหารมันดอลดับเนี่ยว่าสุดได้ยาบองตะสริเปาบองใจสุดได้ลูกใจบองกันย้อนและกันน่าจับดำเจลิมสวรรค์ประหารเจเต้าเจมวยปะจูงปะจูบอาจารย์วันดาวแหลกกันหน้าเราเนี่ยเวียนเราคางหน้าเปิดประกอบเนี่ยขยมดอกเจ้าเลเลสำได้หุ่นแสนก็ไปเจเรียงซีก็ไปเจกรรมสุขาหาวสตากามสุขามันต้องเวียนเราคางหน้าเปิดประกอบดอกไปเจ้าเลเลร้อยยงลูกเทียนเตอร์อังเบรจังเตอร์ลูกเทียนเอาบ้านตะสาวปัวนั่งดับใบทัวจิตใจยิ้มเตี้ยดับใบวิวเจอกลุ่มเรียมสำรับประมาณเกบางกลุ่มขณีแม่ได้ลูกเทียนจอมจังลูกเทียนเอาบ้านตะสาวนั่งสำรับอาเจประมาณอาเจประมาณให้กลุ่มเรียมกลุ่มให้สำรับเกอลองไอเธอจังเบ็ดลองรัตนา
สัจจะไอ้อะดาลีฮุยไอ้เธอจังเมียนเลกกันนาไปท้าเนี่ยให้เลกกันนานั่งขันขี้ไอ้เนี่ยนกปะจึงกูใหญ่เมื่อเราเลกกันนาไปท้าจังอะตาลูกซอมเรียงซีเอาอ่ะบันสายนึกเอาบันเอาตัวสกายสมัยคำเกอเอาตัวสกายสมัยจำเตี้ยจ้าลงอาเซรอนนัสสกายเราเป็นภาษาอ่ะยังจิตบานโจกเจี๊ยเอกบายยังจุบานโจกเจี๊ยยังจิตบานจอจ่าเฮยอาระเบียบยังออกจอนแล้วน้าสมดายมาชดกูซ้อมมันเว้ยประหัยเจี๊ยตัวมวยปะจุกรมอาชงสำรามกรมอาทงสำรามซีโจลสกูดอ๋อเฮยเขาเลยจอจ่าเคยไงจ้องจ้องจอมปันออดกาเร่เนี่ยเซมเซมเมรกาเรานั่งกรอยปีลกลกยืมสินดอนโจลเต้าสกขมายบานโดยเงยบานโดยสรุนเจ้ไอ้ยงเกิดท่าลุกโอนยืมสินดอนลุกโอนกับปงดาเลอเพลาเต้าไอ้นั่งประจุมคะแนนเต้าดอกเนี่ยนั่งเนี่ยได้คอนโทรลลูกโอนเองประมาณเนี่ยเราถนัดกรอมเนาะจองเต้าติดเกมันเพื่อไอเต้รัฐาบ่ายเลิกเล่นยูเวต้าท่าเลิกเล่นยูเวต้าบางการลูกโอนมันดังนั่งให้เจนซานโยบายมวยนี่เต้าตาล้อย้ำตัวสกอลล้อลูกโอนเธอล้อกับปวงดาเลือกเราเต้าทำไมยังบ่เธอเนี่ยโยบายโดยลูกโอนย้ำซินนอนแบบมันชลุคะแนนเนี่ยไม่อาจแรงซีมวยนั่งไปเธอโยบายแบบปลีแบบเพลไอ้ชวนเปียลาในกองกายสหาวนะเวทเฟอร์โยบายดำไปซองสักนึงเวทเฟอร์โยบายมันจองชนะไอ้บ่าวไปจองชนะเวทเฟอร์โยบายดูสกขมายด้วยเรียงซีนี่ไอ้เธอโยบายจองชนะเธอโยบายดูสกขมายก็เวทเฟอร์โยบายดูสกเกียงไอ้เมื่อเวอออดเมนโคสนาเวอออดเมนต่ออจอาลอับรังนะให้เวนโนบเตะบรังนะเรียงซีโนบรังให้เจี๊ยสังเกตบรังนะเวอออดเมนตูอ้อยอาลปรังเวอออดเมนตูตูจะจดปรังออดไม่อนาจื้อเว้ยเวียเจนมาอมเรียกเนี่ยดำใบเบาเกนเนี่ยให้เธอจูบนี่จูบนู้เวียขมิ้นจูบอนาเนี่ยจูบอากระเป๊กปอกเนี่ยดำใบเบาลุยปัวอะไรงี้ละเงินอมเรียกเนี่ยบ่าวปรังก็ชกจื้อไอ้เราปรังชกจื้อไอ้บองบองปาริปรองกัดปะยวลกัดนายนอมเนี่ยเราปรังนั่งยวลเฉาหน้าเราก็ชกจื้อไอ้เราอเมริกเนี่ยลงีลงเงอเนี่ยไอ้มะกอมันเมียนฉาวที่ได้บางปูนเกิดได้เจนจองอ้อให้จ้าเรียงซีบัลเลยจงจอบนู่นโยบายเรียงซีจงจอบกึมบัลเรานึกกับปูนอ่ะชบามโยลุยโยกะเนี่ยโยซ้อมตัวบดเนี่ยดับใบตกซีจ้าสมุยเย่สอกใครยังเต้เราขมิ้นโยบายสังคมตาบานตัวดักนอมบาเรียงซีบานตัวดักนอมสอกขมาขยมชบในเย่เฟซบุ๊กบัดมุกขยมไปเฟซบุ๊กมองยายเมินบารังซีบ้านตัวดักนอนประเทศขมาคือขยมชุบเจนมุกนกของเฟซบุ๊กไอบอมโอนเคยเนี่ยมาจบนโยบายเฟซบุ๊กขยมเถิมดังมองบารังซีบ้านตัวดักนอนประเทศขมาเบียนหายพนอนมาตาโอนนอมไรมองปนมานหายนู่ประเทศบารังโอ้บองสุวรรณนู่บารังบองลิมนู่บารังนอนเร็วมองปีบ้างมองปีรัสเซียนอนเร็วมองดับปีทั้งไงตรองบ้านมองดับปีมองปีเหม็นดับปีเย่บองกิมนาวบองกิมปนอนเร็วนี่เข้าคะแนนเตี้ยนะบองลิมนอนเร็วนี่เข้าคะแนนเตี้ยโดยนอนคางจัตรานุตเข้าคะแนนปีแบบมองปีมองเตี้ยบางขยมนี่มองปีรัสเซียมองปีรัสเซียเมียนไอ้เจอท่านน่าร้องอาเซรัตนะแลกนาไปท่าไอ้เรียงซีเอาบันทสานุ่งเอาบันทสานสกายให้ไอ้สกายเมียน
ไอ้แต่ไก่ไปซีอาจเยอะสมโตออกอดอ่ะล้องไอ้ซีอาจได้ยังโดยมาไปเนื้อบานแต่สาไอ้นายบานโดยสาไอ้ไอ้สนายฮาจีดไอ้เวรจนไอ้ไอ้ตัวรมดอจีดกอสร้างจีดไอ้ต่อสู้ไอ้แค่ฮะไอ้เคยไอ้เจนไล่แต่ยูยงแต่เจประมาณยูยงยัยบำเพลบำเพลย์โปรเมียนเธอระบาดขมายไอ้ให้บานบานแต่สาไอ้ดังครูไหนได้ไอ้บานบานแต่สาโดยสาไอ้อาลองจังบาลเล็กกันนาตาเรียงซีอ้อยบานแต่สาตัวสกายอันนั้นเนี่ยจำเตะเกนสกายมันจังไอ้เมียนเจ้าท่าเล็กกันนาท่าไอ้ขังขังเล็กกันนาหรอเนี่ยเมื่อกันแล้วกันน้าก็เว้มชื่อด้วยรังสีนังเมย์บันแล้วกันน้าแล้วกันน้าก็เว้มชื่อด้วยนโยบายกาตูยังโจกจีโจกจีไอ้บ้าโจกจีเจนจะมีหมดรังสีอยากเคลียร์ปะปูประมาณยี่ห้วยนะไอ้ชายเอ็งนั่งโจกจีละประมาณเนี้ยนั่งไอ้เราขยมยมเห็นเตยมุยมุนบอชโนเองชายเอียงหนึ่งดาวเจ๊งปีแรงสี่แล้วบอกโอนาเฮนพนอลมาล่องอันล่องอาเซรันนาทาสมุดเนี่ยดอมเล็กด้วยเครียบอันท่ามุนบอชโรดเองชายเอียงเจ๊งปีแรงสี่พนอลละมานบ่ทรายทโลบ่พนอลดะลุยยังครุ่นบ่ไอ้ใบวอลเลียนไอ้ขบวนลอยวอลเลียนนะนะดักเธอมาบุญแผลหมอนป้อนมามาล่องอาเซราหน้าท่าสมุดมาไอ้นางอาซอนดาราก็ดาวเจ้งปีแรงสี่อันเตี้ยอย่าห้อยบองตะสไลปูติกติดโลกฮอนซานฮาวแรงสียกตบปลาเตดังบนนี้บาอาจบ่าเมียนไปย่อยอาจเรียงซีนั่งสมได้ครอบเผอมร้องนั่งเรียงซีนั่งขยมกระจาบันสมได้นั่งมันจังปลาเถื่อฉบับอามวยเพียบใบมหาสบกมวยนึกปลาเรียงซีนะบ่าเรียงซีมันจุ้ยมันจะเทยจ๊ะนกข้างจะตรามองดอกปีนกติดสามองปีเสียบ้าสุวรรณหิมมอพนอลมอบอบโอนนาพนอลข้างหน้ามอบอบโอนจุยเคลียอาเซยรนาลองอาท่าสมุดไอคลาฮันพนอลเมื่อไอเมื่อไอตาเอชายเอียงมุนบอชรอดเอชายเอียงเจนบีแรงซีให้เอชายเอียงหนึ่งเต้าสกขมาบาซอนดาราอาจอันกันท่าอาจซ้อนระอาจดาวเจงปีแรงสี่บ้าบ้าเอ็งชายเอียงมาร้อยเพื่อร้อยดาวเจงปีแรงสี่มุนบอชนอตบ้าพนอลบ่พนอลมาล่องอ่ะเฮงอ่ะเฮงท่าพุทธบ้าเฮงท่าพุทธอ่ะนั่งมาเรียลมาเรียลเวียขมิ้นไอ้พนอลเนี่ยมาเรียลมาเรียลแล้วนู้นท่าพุทธไอ้ชุบยุ่มเนาะไอ้โยดไอ้อ่ะบันซาเนี่ยแกดอยบันซาไอ้ยุ่มท่าพุทธโดยมาเพลอะบันทึกซะน่ะนั่งกิติงจ้าอาเซยรอนน่ะลงไปติงจ้าไอ้ยอดลอยติงไอ้จองบานเนี่ยท่านพุทธไอ้ไอ้ยอดไอ้อะบันทึกซะน่ะนั่งเกยเอาตัวสกายสมัยจำเตียเกต้าเนียงแหลกนาไปทาจังไอ้ไอ้จองสกายได้ท่านพุทธโดยมาบันดึกสลาชอเตียนไอ้อะนี่เกยเอาบันทึกซะเอาคุณกุยยงโดยมาไปนู้บารังจิตมองผมปูนยุบหายขยมขยมพนอลขยมโจรวมได้เต้าบอกกันย้อนเต้าขยมท่าเอ็งชายเอียงมุนบอชรอดเอ็งชายเอียงดาวเจนบีเรียงซีมาร้อยเพื่อร้อยมองเรื่องไอ้คลายพนอลมาร้อยเพื่อร้อยยัยบ่
ล้วพนอลมาดักมาป้อนมาทาบดบักดักลุยเฉินนะไอ้เกือบขมิ้นลุยเฉินเลยไอ้ไอ้ก็อดลุยได้ไอ้มีเรื่องมีเรื่องเลยทาบดมาดักมาป้อนมาบ้านอ่ะไอ้บองขยมดักมันดักมาขยมเนี่ยดักมาป้อนนั่งไอ้บะซันจะจังขยมจังอย่างอ้อบะชื่อเนี่ยบองไอ้โย่แปะกระดาลบองย้อนต่อบองไอ้ดักมันบองไอ้ดักปีร้อยบะชื่อเนี่ยโย่ปีร้อยเรื่องต่อบะจังขยมเนี่ยจังมาป้อนบอกไอ้อันเมฆาได้ได้จังไหนเนี่ยเต้าเมื่อเรามาร้อยเพื่อร้อยไอ้ชายยึดได้จังมีเรียงซีมุนปอชราจำเออให้เรียงซีขมิ้นออกกาเลยอัดเมียนออกกาบานโจสโลกอัดเมียนออกกาบานเธอเยือนในยุโรปในไตรให้ปะสังครูจิตก็อัดรัวลังวิ่งได้ขมิ้นได้อัดกองชุบในเยือยปะสังครูจิตรัวลังวิ่งอัดเมียนเลยมาจับเต็มนั่งไงโต้บังบอกกับย้อนดาปีร้อยบานปีร้อยบอกไงดาบานไงจังคือย้อมเนี่ยเจงด้วยปะสงกรูจิตรัวลังไว้นั่งขมิ้นเต้อาเต้จอบถึงนั่งไงโต้บังการปะทำไมเมียนสุขมจะเมื่อจิตบอชนอตอะรอยเงยรอยยายเยอะบอมโอนรอเมื่อบอกจะเมื่อจิตบอชนอตบอชนอตพุ่มคุมสังกัดเฮ้ยบอชนอตบอชนอตสเพียดีจะเมื่อเม็ดเพียบรอยเงยรอยยายพลาดโดรถรถสมรกโจตู้บัดมันจ้วบ้องแล้วบอกกันย้อนจะเมื่อละปันเรียงซีมุ้ยจ้อไปบันเลยอย่างซีอัดบานโจสกขบายเลยขมิ้นบานเทวเจียนยุรันตรัยไอ้เต้ไอ้ปะสงครูจิตกรมไอ้รัวลังวิ่งได้ไอ้ยมสินอนหลบโอนยมสินอนดาวเลยเพลาเต่าหลบโอนกับปุ้งดาวเลยเพลาเต่าไอ้ขยมมาสังคมท่าหนึ่งเมียนกาเล็กเล่นไอ้ยมสินอนหนึ่งปะปุ้งมาจมโน่นปันตามบองกันย้อนมิ้งบองกันย้อนท่ากิเล็กเล่นไอ้เฮาอินตาได้จอดประกันในพ้องจังสมได้ชุบหาวเรียงซีเต่าปราเต่าปราเตปรูเรียงซีวิสกุดหายสมได้มันปรามนุสกุดบ้าเสียจะเรื่องตรำตรวัยบองอ่ะบอกกิมยีเวสมได้เวแบบด้านยีเวจะจูบอันนี้จูบสเพียนี้จูบสเพียนู้เวขมิ้นเต้บองโป้เวกระห้อเต้เวบองเวปรากิเต้เนี่ยนายโยบายเพื่อจะเจาะโดยยืมสินนอนเพื่อจะเจาะโดยจะลองรีไอเตอร์เวมันกระดาวเนี่ยเรียงซีปลาในโยบายกระดาวเป็กจังขมิ้นออกกาเตสัมดักบานเลิกเล่นอ้อยปีซายเตอร์ให้เลิกตีใบนี่สัมดักบานอ่างไอสกจัดดักใดมาข้างให้ขยมชื่อสัมดักในยีไม่เทินจังให้บานเลิกเล่นอ้อยซ้อมเรียงซีเตี้ยนั่งอันนั้นจุ่มเนื้อนั่งแหละตัวดอลบาทในขบขณีย์ยอมกินจังมันดูยังกินเลิกเลี้ยงอ้อยปีดองไอ้ใบดองนั่งเนี่ยเลิกเลี้ยงนั่นคือเพลอหมอยัยเม็ดขยมมันประมาทเลยสมโตสมได้เลิกเลี้ยงอ้อยมาดองปีดองมันเลิกเลี้ยงอ้อยใบดองนั่งเนี่ยเลิกเลี้ยงนั่นคืออ่อนมองยอมยัยจังอามาดูจอมาซีนออยไปตัวสกขโมยบาทตัวผมเอาเงินเอาเงี้ยใหญ่เกินนะไปจบนโยบายซ้อมเรียงซีมวยบาทตัวสกขมาไปจะสูงมวยขึ้นนี่เรียงซีทเวนโยบายซับทั้งไงนี่เมื่อทเวนโยบายจองชนะจองใจเนี่ยดำใบโรลอยเนี่ยบอกปูนอย่าขมิ้นด้วยบางทีทเวนโยบายจองชนะจองใจเกินทเวนโยบายจังด้วยโอ้อามาเล็กกี่เธอฉบับตอนกรรมขมามาอบอสาโตตรองหน้าได้ครูนายทาสลันขมายเทวดับใบขมายสนายฮาจิตไอ้เนี่ยวิริยชนสนายฮาจิตไอ้เนี่ยนั่งเมื่อสมใดไอ้ทาสลันขมายจริงเมื่อวันไปอ่อนเมื่อสลันขมายเกเทวฉบับดักตอนกรรมขมายน้องคดีอบอสาโตผักซีโต้จังเต้าบุญนี่นี่ยายเต้าบองยอลสรอบ
สุกีอินสุดได้ลูกสุกีอินนั่งไงแม่ปนังบองโอนสไลต์ตอบปนังจ้ะจังบันทาเนี่ยเราคอมโทรซอมแรงซีหมอมดังครูน้อยบองโอนเอ้ยขยมสเปียงวอมองไอ้มันแม่จิพอลประโยชน์ไอ้ขยมเด้ขยมมันจังบานไอ้ได้บองโอนจังไอ้บานปฏิเข้ามายังเมียนสกสบายเมียนซอนเพียบโดยสอบทั้งไงนี่ก็มันแต่เมียนโควิดสกเข้ามายังหนึ่งรีจมร้านเชียงนั่งปัญหาโควิดนี่เวียเธอไอเศรษฐกิจกรุ๊ปประเทศนั่งไปพบโลกไอ้แบบจูบประเทศนั่งวิบัตินั่งไอ้ประชาชนจะอัดโควิดหมอดอสอบทั้งไงนี่สกขมายังหนึ่งสบายริยปันมาได้บางคนไอ้ขยมเมื่อตัวเล็กบันองกาณานุกิจเนี่ยตัวเล็กมาประเทศขมายังโดยเล็กปีขังจักรธนามาบางคนเล็กปีอ่ะกัมพูชาสับทั้งไงสบายนะป่ะอ๋อเดี๋ยวเมียนลอยสบายสกขมายอาจังบานทาบองโอนแต่เนตโนกราประเทศเนี่ยโดยบองโอนเราไทยประกอบลอยบองโอนดาวจังปีเรียงซีตลอดตัวลอยกรมส่งเข้มท่าเรียงซีชนะบานแต่เธอเมย์พุ่งเมย์คุ้มบานแต่เธอนี่เธอนู่เมย์ป่วยอัตเต้นัตโต้ชนะเต้เรียงซีมันไอโจสกขมายบานได้กุมเชื่อไอ้บองโอนผังหัวลอยหัวไอ้ยัวตะโจลอยู่มวยเรียงซียัวตะโจมูลที่ดีมูลที่นู้เรียงซีเมียนยัวตะใจยังน่ายัวตะด่ากระเป๋าครูนไอ้นั่งป่วยดังตะครูนไอ้นโยบายเต๋อเป็นจอบไอ้นั่งจังหัวลอยตุกซีจ่ามวยใหญ่ตานั่งปีนั้นไปปวดเรียงซีนั่งเขาเนี่ยลุ่นเนี่ยละกาแบบไพ่บาบานเมินลอยบุญไปจักรายัวตะกระดกกระดับตึงอ้อเมียนไปใจน่ามาเรียลไอ้บองโอนเราตะเชื่อนั่งอัดหัวจมในจมเนียงตะดอนไทยหัวจมในจมเนียงจำปกองจำปกเกยจำไทยไทยเกทเวอร์ล้อเกดำต่ำน้ำไอเกจนกาต่ำน้ำเกมาขนมมาชั้นน้ำเกพลายใบดองไอ้ลูกเกปลาวิเกปลาวิธีทอมิจิเอตเกนุเกบังเจียนีเจียชมลต่อเลือดดำสวายต่อเลือดดำขนมไอพลายเข้าดาวยังนักเรียนตัวเรียนอาจจะได้จำเนียนนักดำใบตลอดตัวสกขมายเว้นตัวหัวซีตัวเธอโดยเกตัวสกขมายรู้จำเตรียมจำประกองจำไก่จำกระดามจำไอ้นักเรียนเรียนอาจจะต้องดาวเจนปีเรียงซีอ๋อกรมเราปตอเรียงซีวิอัตเมียนออกกาติเต้ไปจบไปสนมปัวจังบองปูนอไทยเราอาบารึงประมาณเนี่ยทงขังเลินเอาไปเธอเต้าโดยเจ้าอาพาดอาจรนี่นักปูไปกบารึงอะเวมันอายเอาเวนเอาหลงงี้หลงเงินนั่นเต้าไอ้บองโอนเอากรีบองโอนเอาจะปนบองโอนเอาปรังนอมบริกนี่บองโอนสมรังเคยไม่ทาแรงซีเชนะเอาแต่เชนะเชนะเชนะอะไรนะเราอ่ะไงโจนมาชูเว้ยน่ะไงออสตองกดเลยน่ะไอ้เราแต่จือตัวโจนลอยแรงซีไอ้ปรังรอลอยจะง้อตัวโจนลอยอะเก๋มามาให้เอาตะบานลอยบานได้ตะดาเลยอย่าแล้วปุ่งจิตุกนองลูเซนาจิตุกเล่นแจวตุกแจวตุกตามมดทะเลตามดองสตึงเล่นจ้ะให้ผังหัวลอยด้วยรัตนาอาลองอาตาบุตรให้ผังด้วยเพรมยี่ตำเต้าหาลูกปูมาสุดได้บองดิบแคนาดาจุ่มเรียบสัวบองจังบานตาบองโอนเลยอ่ะมอมพยานเลิกหายขยมมันดังเต่าในเย่ไม่ใช่เนี่ยยังมือบารังซีเวียบารังซีจินเนี่ยปากไก่จินเนี่ยนโยบายสนายฮาจีดเปิดประกอบเนี่ยนโยบายเธอดำใบขมายจังเนี่ยเราปรังนั่งกิความตัวพลุกตะพลุกใดงอปันเนี่ยโนปรังแม่นายความตัวกิดังไม่เย็ดกิดังกับใบกระโบบันเรียงซีอ้อยน่ะอัดเมียนเธอโยบายโนปรังมาเธอตาโนอ่ะไม่ได้เนี่ยปุ่นงี้เงือประมาณเนี่ยเนี่ยบอกตาปุ่นงี้เงืออ๋อกูคอลีจ้ะลุ่มไหนลุ่มไอ้นั่งไอ้โนปรังเกยโยกิดังเมียนตะเธอโนปรังนะก็ปรังเกียร์ประเตมุย
มหาอำนาจได้มันตัวปรังปรังมันตัวจะจุดปรังเอาคีบสุกอดเอาดับจีเทปไตตัวสุขมาไม่บานแจมหมดเธอดอมบริกหมดเธอเอาขมายดอมบริกชลูคะแนนปิงตึกปิงใดขมายดอมบริกใบบักคะแนนมอปีเรียงซีนึกว่าปนมอบังกาจุ่มลูมอยุ่งยุ่งมอยีบมใบบมบักขมายใบบักคะแนนอ๋อนู้นกับลีโฟนยาโน้ซันฟรานไอ้นั่งขมายเลยใบบักใดปะปนใบบักมดเพะใบบักกาจะนอนบนขยมนอนตีซานี่ตัวตัดบาลตัดไอ้จมูกคะแนนให้หกจกจมูกคะแนนเบียร์เมียนอังไซอังไออาคลาเปียเอาส่งครูเจ็ดขยมเปียเอาซีพีพียังโตเมียนบองปนยังคลาเปียเอาส่งครูเจ็ดกุยหกจกจมูกคะแนนตัดบาลจมูกคะแนนสบายยังงบดอเราขมิ้นได้มือบุคเนียร์โยนบอลใบใจดอยซาเรียงซีมาแน่น่ะใบใจคะแนนบักใบคะแนนโอเคบองปนลอยตอบเป็นนังบ้านนะไอ้จงกรอยนี่บองปนเอ้ยจ้าไม่หยั่นอัดเคลียนมาแม่นอมเคลียนเต่าโฮบยังเก๋เต่าโฮบอาดำตะบองเยอะยังบองเงยนยัยอาดำตะบองเยอะนั่งเจ้าบองปนเมียนเกโฮบอานั่งเกโฮบตะตัวสกอลทักเกโฮบบานตาบองดำตะบองเยอะนั่งปนตายเมียนปีประเภทเมียนใบประเภทนะกุมใจโฮบประเดี๋ยประดานะปนงบอ่ะพวกไอ้ยังกัดดังไงน้องอเมริกนี่ก็เมียนได้เกย์โฮมเนี่ยเกย์ลุ่นอุปซาจิตเตียงยอมไปจุนการเกย์จัดแสดงดังเกย์จัดแสดงดังให้เสร็จจุนการเราถังเตียจุนการเมียนพลายไปเตียอันนั้นเกย์โฮมปอนตาอันนั้นเมียนโดนชนะเฉาหน้าเมียนชโมลเมียนยีเมียกำจัดโฮมไปเลยนะติดประกันงอปอไอ้จอมไม่ว่าออดเคลียร์บอมไหมต่อโฮมดาดำแต่บองเยอะว่าดาอันนั้นเกย์เพื่อสมัยเธอหรือบองกาเปียนี่กาเปียนู่นตาเยื่อเชี่ยมันนู้ดซะเราหอบดำตัวบองเยอะเมื่อสัตว์นั่งอาสัตว์โอต้องไปซีทองปลาดำตัวบองเยอะนั่งไอ้ยื่อมันนู้ดนั่งตัวซีนั่งได้จันปูตีเจ้ามันได้เย่ให้ตามเครียจังไลมออ่างแต่เม็ดเฟซบุ๊กอ่างแต่ให้จะท่าออดเมนไอ้สไลเพียบนังกามเจ้ามันเตะเย่พี่อ่ะเธอไอ้ติไลอะไอ้ลายเมาเมียเกเคยเกจะนอมเคลียเธอตามหอบหลังครีหลังเคลียนังต้อยอัดเกิดอัดกูอ่ะนั่งเวียนเมียนปนละเมียคลาปนเมียคลาเหมือนปนละดำตัวบอลเยอะนะนั่งเวียนเมียนโดนเคลียนังอ่อนนะคลาปนละนะสู้ในวงเม็ดปีบาบรังเมียอามาย่างเกหอบเมียอามาย่างติดปนอัดบานนี่กรมจะหอบได้ปลาบองปนน้อมคะแนนตบดำทองเยอะใจลายโซ่สตาดาราละใบละใบเด็ดเย้ไอ้เด็กควายหกเมตรจ้อยื่นจีนเนี่ยจุ่มเรียงละใบดาราละใบไอ้ควายหกจะนอนอ่ะปวดเกียร์หกเพราะหน้าดำตัวบองเยอะนั่งบ้าดำตัวบองเยอะนั่งหกบ้าจะนอนอ่ะปวดก็หกบ่ไหมจะนอนอ่ะปวดขยมทุลาบหกก็ด้วยกุลเจ๊น่าดำตัวอาดำตัวบองเยอะนั่งจันโกลเจดักโกลเจอาโกลขมตัวมองเว้ยนั่งกัดถึงกันเลยอาโกลนั่งใจยันโนซาตัวมองนั่งโยมาจัดจันนัดจันนัดได้ฮาละชุดยอดอังมั้ยงุยอาโกลเจดังจันนัดอาปวดขยมหอบตัวโกลเจดังรู้มาดอสอบทั้งไงไอ้มันได้ดังท่าตัวบองเยอะนั่งเกี่ยหอบบานจังน่าอัดเลยปนง้อมาสุขมาเยอะไอ้ดำตัวบองเยอะนั่งเกมเมียนอะฮุบปนตายกุมแจอะฮุบเลยปนนะเมียนชมลเมียนยีเมียนอะปนเมียนมันปนแล้วจะเดี้ยงคะแนนไปด่าเมื่อดังเด้เวจูบานนอมคะแนนเต่าสีดำตัวบองเยอะสัตว์โอ๊ตหนึ่งสัตว์ละเมียจิตอ่อไอซีไอยัยวิยัยพลอยดูพลอยบองลายปีปฏิหน้าเกฮาวิสมานนี่มองปนมานโอ้คุณยมออกลายเจนปีอ่ะเบรก
ไอ้มองปีเจียงปีแผ่มดอบรัสเซียจันไอ้จันเนี่ยสายเปียมเบรกมาสายเปียมเบรกมองปีดับพรำในตีรัสเซียนั่งไอ้ปนังบอบโอนเอาตัดเตะหรือจอมบัดหางบัดไอ้ตัดเตะอ๋อจะเทิร์มฮอบนั่งสกนี้บอบโอนนะยังจังฮอบเทิร์ครูนไอ้นะมาฮอบเมื่อนานาเกทเทิร์ยังฮอบเว้ยนั่งสกทำไมมองปีดับพรำบ้าโดยเฉพาะนั่งโลกจันเตี้ยจันเนี่ยโดยเฉพาะนั่งปนกันทาคางสกทำไมยุบคางขยมนี่พลื้อให้มองโดยเฉพาะนั่งมองปีดับพรำในตีโดยเฉพาะเขาคือเนี่ยปีเมาคางสุขมัยยุบคางยมพลื้มองปีเจียงน่ะยาตีหายปูมีเจนมองหนูปูเจนเต้าไอ้ตาเจนเต้าไปหาเจียกลามเมาไงดอโรสันเบอร์ได้ตีเทียเทียนนอมินจนาเตียได้ถึงดอปไอ้บานะก็ได้เลยปีไปดอยันมินบางลานดอเตียทีตีเสียกหอมไอ้ดักเถิมมาดอบไอ้บ้านไอ้เนี่ยใบเนี่ยนะดักดอบปีไปดอบยันมิงหมอกดอบเถิมโรสันเบิร์ดฮาวปูตัวยัวยับดอยทีนังไอ้บองโอนสลบมาไว้เนี่ยแมนไอ้เต้แมนระบันดังต่อฮบไอ้อะดำต่อบองเยอะนั่งอะหอบกอลเจชงานเจียงดำตะบองเยอะบ๊อบอุ่นกอลเจอันบองเว้ยนั่งหันสดางสดางโยดหาเราเยอะสงวนโยดอังมั้งชงวยไอ้ก็เมิมเปลิดก็ขยมหลอบหอบเมิมเปลิดก็ดูกอลเจหอบติหอบตีนอนตะปวดอัดอัดหอบดำตะบองเยอะนั่งนะให้ดำตะบองเยอะควายเลยนอนตะปวดอานาเห็นหอบอัดจูนดำนาเรียงสีดาเลนพอเราปวงจีตุกเลยตึกเนาะปวงกําซานเนาะให้ลองรัตนาเวปวงเธอกาเนาะไอ้เรียงสีปวงดาเลนไอ้นาทาสวุฒก็เวปวงเตาเบาสมอาดเปียดได้ไอ้เธอได้จอดเตาเองปลอนลอยเรียงสีเตาไอ้บานตะซาไอ้บานนั่งนะเมื่อลองไอ้จุยทาสมุทรบานได้เมื่ออาอุดฮะลองทาสมุทรไอ้จุยเอาทาสมุทรบานมุ้ยได้เมื่อวิออนเจ็ดวิเอวิปงกุยยมัวไอ้ทาสมุทรวิเอมาดูขอนบาร์เลต้าไอ้เคยไปใจลายโซเมียนเนี่ยคอนโทรไปเชิญท้าพันไอ้ก็โยนทาสมุทรเนี่ยดิปนเมียนลอยเมียนกามบัดเอาบานซาวิปันไปยมัวลำปลายุมโนเตียนู่วิเคยใหญ่เนี่ยเคยญาลองเคยรับตนาไอ้นังบานบานซาทาสมุทรไปยุ่มวะไอ้จวนเย่แรงซีเธอบานซาเบียมุยต่อตัวติงมาปีวอร์มอบตัวติงมาปีเอไอบีต่อให้ไวพระช่วยเฮงทาสมุทรจังต่อไอ้แรงซีสิเย่ไปของต่อกระดามาเตะบ่เอาต่อทาสมุทรมวยผมเอาไปยุ่มกับวิออนเจ็ดเวียไอ้วิญญาณทาสมุทรได้เจ๋งไงไอ้ยาทาสมุทรได้เจ๋งอ๋อเนี่ยอ๋อเวียนเนี่ยเอ้ยโอ้ยนี่ยายดำปอดเมียนปอดเมียนคลายคลายปอดเมียนยุ่งยงนั่งไปอ้อมเมียนอ่ะยัดทาสุดได้เจ๊งจอบไปอ่ะลองเจ้าไอ้ตัวช่วยยายซ้อมเรียงซีตัวติงกระดามาเตะปีวอลมอปปีเอชอีบีบ่ให้ไว้ช่วยทาสุดโนบิเลอร์เต้าให้ไอ้เรียงซีถึงยายของติงเต้าอยู่กระดามาเตะนั่งอยู่ต่ออ่ะทาสุดเต้าไปบัดเคืองไงจะนอนปลปดบองทลอบยำไอ้กดันดันละห้องชงไงได้ตาบ้านั่งโยเต้าปละโยเต้าปละบันแล้วไงจะนอนนั่งดอยมันบันแล้วโยดักไพ่เหงปลายปลายโดยใช้เป่ายังไงบองตะสิเป่านั่งกวนละห้องได้มันไอ้ละห้องตะละห้องดันละห้องป่านั่งนั่งเธอเอาสูตรโดยใช้เป่ายังเธอไว้เอาปลายปลายแล้วเ
จังบาสรบมาไว้จมเรียบเรียบบอมโอนเอ้ยยังกระดมไม่จ่ะเตะขมาเยอะพบมาเมียนาเนี่ยนโยบายปักกัดโยเนี่ยนโยบายไทยกี่มันจังกไอ้นวัตราตะโกนวัตราอิงละซีนวัตราไอ้นั่งเกเจนปีประเทศเกเต้าเกเมนไดล์ตัวยุ่งยงเอาอันนาได้จมนุยตัวยุ่งยงเอาเธอฉบับเธอไอ้ดั้งตอนการเข้าไปยังอ่อนเต้ไทยกี่เธอทำเต้าเนี่ยนโยบายไทยกี่เจนเต้าเกจุยประเทศเกไอ้อันเนี่ยนโยบายเข้ามานี่มาทเลนเท่าได้ตัวยุ่งยงเอาบอร์เต้ได้จมนุยได้ตัวยุ่งยงเอาบอร์เต้ดั้งตอนการไปเจอดมเมนมั้งไอ้หมดเวลาเวลาสไนฮาจิตรังสีเย่หมดนะสไนฮาจิตสไลน์ขมายเธอดมไปขมายไอ้ดอกเกตยังยาฉบับดักตอนกลางขมายไอ้นอมคเนียเตะได้ออกอสาตัวเย่เบียเท่านี่เว้ยเท่าเล่นเย่จะนอนปลปดขยมกอดทลอบซีกอลเจได้เนาะไงเนี้ยกอลเจช่างอันเจียงตัวบองเยะโอเคสรบมอยมสินอนสมสซาลูกยมสินอนเธอมากบ้านนี่รอยมสินอนกับปงดาเลยเราเต้าขยมกอมตัวโอนยมสินอนให้นังปะปุ่ดอบเนี่ยไอเทียดเพลินจังเต้าบอกจองเพลินโยบายดอกโจซกไอลูกยมสินอนไอแบบขมิ้นไอตาปะปุ่ดดอลรัฐไทยบ้านทุ่งเงินทุ่งเงินทานเลือกเลี้ยงตัวบ้านเด้ไอเงินสกมตาลูกโอนยมสินอนหนึ่งตัวบ้านการเลือกเลี้ยงไอ้โจตัวสกขมาไปจังเธอในโยบายกับเธอเต้าไอ้เมนทาไอ้ลูกโอนไอ้ตัวโจนอย่ามวยกระนั้นปะจีจวนนะครับไอ้ปะนะไอ้เต้าประกาศปะครุ่นไอ้เต้าเธอในโยบายโดยตะเจาะตะเจาะกับยกขมาจีสตรอว์เมนโดยเรียงซีเต้าปราบแต่เฮนไอ้เต้าบังยรัฐไทยบาลหรือตัวจับฮุนเซนลังตลากาไอซีซีหรือก็เต้าจับฮุนเซนไอ้ลอยติดตัวประเด็นเต้าเวียดนามอาเธอจังไงกีเลิกเรียนออกกันได้ให้